하동 호연카 구독, 좋아요, 알람 설정은 사랑입니다. 정상적인 냉매입니다. 잠시 후 회수를 시작합니다. 냉매를 회수하고 있습니다. 2019년식 키로수는 하이패스를 이용하실 경우 카드를 사입하십시오. 확인해 주세요. 15만 5,611km 탔죠. 상시 녹화를 시작합니다. 안녕하십니까, 하동호연카입니다. 2019년식 렉스턴 스포츠입니다. 1234 YF 가스 들어가죠. 렉스턴 스포츠가 고질병이 있죠. 펌프가 잘 죽습니다. 앞에 클러치가 완전히 그 고무가 타서 나가는 게 있고, 이 차는 덜렁거리지는 덜 하는데 안에 마그네트가 죽었습니다. 네, 일단은 플러싱을 해가지고 컴프레셔를 교환하겠습니다. 그래야 안에 이물질을 빼내고 그 다음에 새 컴프레셔를 넣어야 되니까 일단은 플러싱부터 먼저 진행하겠습니다. 플러시 작업을 플러싱 한번 시작합니다. 해보겠습니다. 냉매와 폐유를 분해 중입니다. 폐유를 배출하고 있습니다. 와, 빼기가 좀 거시기하네. 이거는 안에 코일이 죽은 겁니다. 한번 코일부터 해볼까요? 한 3.5옴 정도 나오죠. 3.5. 부품 정도 해볼게요. 이건 아예 떨어졌습니다. 떨어졌어요. 안 나오죠. 신유 주입을 시작합니다. 냉매 충전이 완료되었습니다. 호스 초기화. 잠시만 기다리십시오. 네, 에어컨 잘 들어가고 있습니다. 오우, 시네. 지퍼 렉스턴 스포츠 15만 5,611km 시원하게 만들어 놨습니다. 예, 지퍼 렉스턴 스포츠 2019년식 1234 YF 가스 들어가는 겁니다. 컴프레셔 교환하고 냉동을 제대로 다 씌웠죠. 예, 지퍼 렉스턴 스포츠 시원하게 만들어 놨죠. 에어컨 컴프레셔 나가가지고 교환했습니다. 마무리합니다. 감사합니다. 하동 호연카입니다. 하동 호연카 구독, 좋아요, 알람 설정은 사랑입니다.